정도면 될 것 같아요. 올 겨울 들어 가장 춥고 가장 바람이 많이 부는 것 같아요. 바람이 많이 분다고 했거든요. 근데 이렇게 많이 불 줄 몰랐어요. 차에서 내릴 엄두가 안 납니다. 트임 텐트를 쳐도 되겠지 하고 텐트를 가져왔는데 못 칠 것 같습니다. 와, 역대급 돌풍이에요. 역대급 돌풍. 잠잠해졌다가 미친 듯이 또 바람이 붑니다. 일단 이 사이트가 약간 내리막길이에요. 이거 어떡하지? 아, 어떡해. 너무 추워서 내리기가 무섭다. 바람이 미친 듯이 불어요. 아, 캠핑장 선택을 잘못했나? 가깝고 한 번도 오지 않은 캠핑장이어가지고 여기 나정 고운 모래 캠핑장? 거기를 왔거든요. 바람이 너무 불어요. 너무 불어. 진짜 많이 불어요. 아, 이거 빨리 정리를 해야 되는데 어떡하면 좋지? 얼른 차 세팅을 먼저 해보겠습니다. 오늘은 스텔스 차박을 해야 될 것 같아요. 빨리 정리를 해보겠습니다. 날씨야. 문이 안 닫히네. 캠핑하다가 집에 가고 싶은 그런 날이 있거든요. 그날이 오늘입니다. 이건 재난이다, 재난. 진짜 춥네. 이거 어떡하지? 이걸 내리고 하나하나씩 합시다. 또 나가서 트렁크로 문 열고 이걸 정리를 해보겠습니다. 텐트를 밖에다 꺼내놔야겠어요. 머리 좀 어떻게 할까요? 모자를 바라클라바를 들고 올걸. 귀신 산발이네, 귀신 산발이. 밖에 나갈 수가 없어요. 오늘도 강제 스트레스 차박인데 차 안에서 24시간을 보내야 될 것 같은데요. 바다는 진짜 예쁜데 차가 막 흔들흔들거려. 지난번보다 더 심해요. 그때 한파주의보일 때보다 더 심합니다. 차 세팅은 웬만큼 다 끝났고 필요 없는 거 일단 밖에다 놔뒀어요. 이쪽 편에 날아가지는 않을 것 같아요. 북쪽에서 바람이 불어오니까 북쪽이 이쪽이거든요. 괜찮겠지? 맨날 지나가면서 보기만 봤거든요. 원래 여기가 주차장인데 캠핑장으로 만들어가지고 해놨는데 지금 평탄화도 안 맞아요. 내리막길이에요. 괜찮아. 차는 아늑하네요. 정말 감성 터지는 그런 차박을 하고 싶었는데 감성이고 뭐고 이건 생존인데요. 이렇게 두면 되지 않을까? 추우니까 전기 온열 매트도 미리 깔아놓을게요. 바람 소리 어머,
잘 수 있겠나? 걱정되네, 걱정돼. 그래도 차는 따뜻해서 다행이네. 소파 패드 검은색을 들고 왔어요. 다 블랙이네, 그러고 보니까. 이런 의도는 아니었는데. 근데 이거 돌돌이가 필수일 것 같아. 여기에 온 이유는 한 3, 40분밖에 안 걸리거든요. 불멍도 하고 밖에 테이블도 펴놓고 막 이렇게 하려고 그랬거든요. 이렇게 바람이 불 줄 알았나? 가까이 온 이유는 멀리 가려다가 다음 주에 강원도 가거든요. 강원도를 한번 올라가면 좀 한 2박 3일? 3박 4일 있을 것 같아서 그래서 오늘은 가까이에 왔습니다. 배터리 충전도 안 했는데 있겠지, 배터리가. 여기에다 달아놨습니다. 아무것도 하고 싶지 않은 그런 날입니다. 어떻게 하면 좋지? 차에서 또 노는 재미도 있으니까 이렇게 노는 거지. 보이는 이곳이 다 캠핑장이에요. 쉣! 또 날라갔어요. 큰일 났다. 바람이 자꾸 날라가서 어떻게 해야 되지? 이렇게 해놓으면 되려나? 되겠지. 숨이 너무 쉬었다. 텐트가 지금 세 번째가 네 번째 날아간 것 같아. 차 손잡이에 끈으로 묶어놨어요. 내일 아침 새벽에 좀 많이 분다 그랬는데 괜찮겠지? 괜찮겠죠? 어쨌든 저는 따뜻한 아메리카노를 한 잔 먹어봐야겠습니다. 새로운 에스프레소 머신을 가져왔거든요. 아우틴 나노 에스프레소 머신이거든요. 여기는 캡슐 넣는 거고요. 캡슐을 뽑아 먹어야겠다. 캡슐을 이렇게 넣고 이렇게 넣은 다음에 향기 좋다. 아우틴 나노 에스프레소가 좋은 게 차가운 물을 넣어도 92도까지 물을 끓여가지고 이 기계 자체에서 끓여서 뜨거운 물을 만들어서 에스프레소를 뽑아줍니다. 따로 물을 끓이지 않아도 되는데 그게 좋은 점이에요. 따뜻한 아메리카노를 먹고 좀 쉬어야겠습니다. 향기 되게 좋다. 맛있다, 맛있다. 그냥 여기다가 먹어도 되겠는데? 따뜻하다. 추운데 차 안에서 따뜻한 커피 마시고 있으니까 아늑하고 고요합니다.
번 헹궈가지고 또 사용하면 되고요. 이렇게 물을 끓여가지고 사용하는 거는 한 4번, 5번 정도는 한 번 충전해가지고 가능하다고 합니다. 30발자국만 가면 바닷가 해변인데 아쉽구만. 바다에 왔는데 바다를 못 보니 아직 해동이 덜 됐나? 라떼랑 먹으려고 했는데 아메리카노랑 더 잘 어울리는 것 같아. 와, 대단하다. 치마 입고 바다에 가다니. 이 베리 타르트 맛있다. 상코마니. 약간 체리 맛도 나. 체리 맛이 싫은 사람은 싫어할 수도 있겠어요. 여기 캠핑장이 아니고 그냥 주차장 차박하는 느낌? 내 돈 주고 주차장에서 마음 편히 차박하는 느낌이에요. 저녁 빨리 해먹고 일찍 자고 내일 일찍 집에 가야겠다. 차 안은 진짜 아늑해요. 고요해, 하물며. 햇살도 따뜻한 편이네. 내일 해 뜨는 건 볼 수 있으려나? 바람이 저는 이렇게 부는 줄 알았더니 트렁크 옆으로 있잖아요. 차 옆면으로 불어서 안 될 것 같아. 오늘은 이렇게 지내야겠습니다. 차박 캠핑 하다 보면 캠핑은 날씨의 영향을 좀 많이 미치는데 차박은 날씨의 영향이 크게 없는 것 같아. 그게 좋은 점이긴 해요. 근데 가끔 캠핑하고 싶을 때가 있거든. 그래도 저는 장박은 아직 못하겠어요. 장박을 하고 싶은 생각은 한 번도 없었던 것 같아요. 출입구 바로 옆에 관리사무소 옆에 화장실이랑 샤워장이 있길래 그곳에 세척장이 있는 줄 알았거든요. 근데 세척장이 저 멀리 있어. 세척장 일부러 가까이 했는데 생각보다 머네. 어떡하면 좋아. 너무 추워. 날씨 이게 보통 날씨가 아니에요. 더 황당한 일이 있었습니다. 신발을 여기 밖에 벗어놨는데 분명히 여기 벗어놨는데 신발이 없는 거예요. 신발이 저기 날아간 거 있죠. 어머, 텐트가 자꾸 떨어져요. 큰일 났어요. 어떡하면 좋지? 텐트를 어떻게 해야 되지? 지나가시는 분들이 다 쳐다보고 난리 났습니다. 이런 날 캠핑하고 있는 애는 나밖에 없거든. 아무도 없어. 아무도. 왜 이렇게 힘들지? 그냥 힘듭니다. 그래도 달달한 타르트 하나랑 커피 하나 먹으니까 좀 살 것 같아요. 갈수록 바람이 더 부네. 어머. 답답한 새벽을 건너서 보이지 않는 너를 또 찾아가. 머리 위에 뜬 별은 destination. 파도가 높아서 좀 힘들지만 배도 때를 펴서 새벽 바다를 건너 내게 가는 중이야. 조금만 더 기다려줘. 멈추는 일은 없어. 면봉으로 닦으니까 깨끗이 닦이더라고요. 차 안이라서 이거 인티지 티지링크 해가지고 차 트렁크 문을 열어서 환기를 좀 시키려고요. 이 부분을 여기 트렁크 고리에 이렇게 걸어줍니다. 딸깍 2번 하면 잠깁니다. 주문 냄비를 안 들고 왔어요. 냄비 솥밥 해 먹으려고 했는데 불고기는 여기다가 굽고 밥은 밥솥에 해야 될 것 같아. 이 한키톡톡 들고 왔거든요. 현미랑 섞어가지고
쌀을 다 흘렸습니다. 전기를 캠핑장에는 거의 제한이 있잖아요. 600W 제한. 저온 온풍기를 켜고 밥을 하면 그 600W 제한에 초과되거든요. 그래서 밥을 할 때는 이 저온 온풍기를 끄고 밥을 합니다. 그게 더 안전해요. 칠원국도 타고 여행하시는 분들이 하룻밤 쉬어가기에는 나쁘지 않은 가격에 그리고 시설입니다. 저렴한 비용에 전기를 꼭 사용해야 된다 하면 오시면 좋을 것 같아요. 모래바닥이 싫으신 분들은 여기 오셔도 될 것 같습니다. 이럴 줄 알았으면 지난번에 갔던 태화연 오토 캠핑장을 갈 건데 바람이 불어서 화롯대도 사용 못하고 여기는 숯불이랑 장작이랑 이런 거 다 사용되거든요. 좀 누울까? 밥을 했더니 습기가 차요. 이제 4분 남았어요. 고기를 굽굽 하면 됩니다. 고기 구워가지고 얼른 어머! 어머 깜짝이야. 배터리가 2칸밖에 없습니다. 이 틈새에서 부는 바람도 장난이 아니네. 이거 밑에 홈이 있어서 이 홈에 맞춰서 놔두면 됩니다. 그러면 미끄러지지 않아요. 겨울에는 아이스팩 안 넣고 그 냉동식품 넣으면 되거든요. 이 불고기를 일부러 얼려왔어요. 이거는 우메보시입니다. 매실절임이라고 생각하시면 돼요. 이 우메보시는 먹다가 좀 느끼할 때 한 입 베어 먹으면 맛있어요. 어떤 맛이냐면 그 반시 있잖아요. 그런 느낌이에요. 근데 엄청 새그러워. 그리고 짜. 이렇게 먹다가 느끼해질 때쯤 한 입 베어 먹으면 됩니다. 작년 2월 말 3월 초에 그 강원도에 눈바람 불고 했던 그때 그 기분이에요. 불고기 맛있다. 이거 불고기 코스트코에서 샀어요. 이 우메보시는 일본에서 수입한 제품을 산 게 아니고 우리나라에서 만든 우메보시입니다. 밥 다 먹고 설거지를 하고 왔거든요. 몰랐는데 편집하고 이러면서 되게 산만하다는 걸 느꼈어요. 살짝 걱정이 되긴 합니다. 오늘은 물을 좀 많이 가져왔어요. 혹시 물이 많이 필요할 것 같아서 가져왔는데 생각보다 물을 많이 안 마시네요. 이거는 3.8리터인 것 같아요. 이거 사고 나니까 작은 거 나왔더라고요. 이게 너무 커. 바다가 보이긴 하는데 금방 해가 지네. 따뜻하게 차 한 잔 마셔야 되겠습니다. 밤이니까 커피는 좀 그렇고 티 캡슐이거든요. 히비스커스 피치 블라썸이에요. 아우팅
에스프레소 머신에 사용이 가능하거든요. 버튼을 꾹 누르면 이게 물 온도예요. 여기 4칸이 있거든요. 4칸까지 되면 이게 다 되는 거예요. 워터저그나 물병에 물을 담아 다니는 이유는 일회용 물병을 물을 가지고 다니면 얼거든요. 머신 하나 들고 다니면 등산 다니면서 캠핑 다니면서 그리고 차박 다니면서 두루두루 잘 사용할 수 있을 것 같아요. 이제 발렌타인데이잖아요. 캠핑을 좋아하거나 그리고 커피를 좋아하는 남자친구나 남편이 있다면 이거 선물해줘도 되게 좋아하실 것 같아요. 약간 고가이긴 한데 휴대용 에스프레소 머신입니다. 커피를 좋아하지 않더라도 티캡슐로 차를 내려 먹을 수 있거든요. 생강차도 있고 돼지감자차도 있고 아무튼 여러 가지 종류가 되게 많거든요. 그래서 다양하게 즐기기에 좋은 아우틴 나노 에스프레소 머신이에요. 더보기란에 링크로 구매하시면 할인된 금액으로 구매하실 수 있습니다. 도안 이런 거 없고 그냥 대충 뜨는 거예요. 세어봐야겠다. 오늘 밤에 이거 다 완성 못할 것 같아요. 바람 너무 많이 분다. 춥고 건조하고 완전 바람이 또 많이 불어요. 9시가 넘었어요. 후딱 정리를 하고 간단하게 아침 먹고 그러고 가야겠습니다. 손에 힘이 없습니다. 피곤해서 그런가? 어제 이 오라이트 사용법을 대충 알았어요. 이제 어플만 공부하면 돼요. 구독자님이 라방하면서 끄는 방법을 알려줬어. 역시 배워야 될 게 너무 많아. 새로운 장비가 생길 때마다 너무 어려운 것 같아요. 추워서 문 열기가 두렵네. 우선 제가 지금 멍한 상태니까 커피를 먼저 마셔야겠어요. 이거는 컵 대용으로 사용해도 됩니다. 스푼으로 한번 꾹꾹 눌러주면 됩니다.
차박 나오면 그게 가장 좋은 것 같아요. 그냥 나 혼자만의 시간을 갖는데 낯선 곳에서 잔다는 그 기분? 무서운 것보다는 설레임? 이런 게 좀 있는 것 같아요. 그래서 재밌어. 낮에 온풍기를 켜지 않아도 춥지 않았는데 오늘은 춥네요. 바람이 안 부니까 춥구나. 이 아우틴 나노 에스프레소 머신은 색깔이 여러 가지가 있잖아요. 취향껏 하시면 되는데 제가 선택한 색상은 포레스트 그린이에요. 거의 카키색하고 가까운 색이거든요. 차가운 물을 넣어서 가열이 된 다음에 에스프레소를 내려주니까 그게 좋은 것 같아요. 등산 가시는 분들이나 여행, 저처럼 이렇게 차박 캠핑 하시는 분들한테 좋은 것 같아요. 발렌타인데이 기념으로 할인 행사를 하고 있기 때문에 지금이 조금 더 저렴하게 살 수 있는 기회인 것 같습니다. 더보기란에 있는 그 링크로 구매를 하시면 좀 더 저렴하게 구매를 하실 수 있습니다. 커피 좋아하는 남자친구, 남편 선물해도 좋을 것 같아요. 미리 화이트데이 선물로 여자친구나 와이프한테 선물해도 좋을 것 같습니다. 1인 가구 있죠. 혼자 사는 자취생, 혼자 사는 사람들에게도 커다란 머신기보다는 이게 되게 유용하게 잘 쓸 것 같아요. 집에서 사용할 때는 거치대가 있으면 더 좋을 것 같습니다. 차가운 물을 넣어서 에스프레소를 내릴 때는 4번에서 5번 정도 한 번 충전으로 사용이 되거든요. 이 깜빡깜빡거리는 게 온도예요. 가열되고 있는 온도. 가열이 다 되고 나면 삐 소리가 나는 것 같아요. 이렇게 크레마가 났어요. 향도 되게 좋다. 샷도 되게 풍부합니다. 맛있어요. 역시 시나몬 파우더 뿌리니까 더 깊은 맛이 나요. 코가 뻥 뚫리는 느낌이에요. 캡슐보다는 원두가루 넣은 게 크레마가 더 잘 생기는 것 같아요. 더 풍부하게 생기는 것 같습니다. 좋은데? 꼬지 어묵 먹고 그러고 가야겠다. 샌드위치는 살짝 귀찮으려고 합니다. 그리고 이 원두가루 넣어서 한 이거는 흐르는 물에 씻으면 됩니다. 간편한 거 좋아하시는 분들은 캡슐을 이용하시는 게 더 나을 것 같아요. 라떼를 먹고 나면 꼭 그게 먹고 싶다? 아메리카노? 그래서 항상 커피 2개 시키는 것 같아. 그 라떼를 먹을 때는 그 고소함이 되게 좋은데 먹고 나면 그 입안에 그 우유가 남는 거 있잖아요. 그게 싫은가 봐요. 입안을 헹궈주는 느낌으로. 이거는 펴서 사용해야 되는데 이 반합이 폭이 좁거든요. 그래서 작게 해야 될 것 같아요. 쫄깃쫄깃했지만 사실 그렇게 겁나진 않았어요. 왜냐면 뭐 별로 겁이 안 나더라고. 나무가 부러질 정도로 바람이 부는데도 별로 무섭지는 않고 가야 될까 말아야 될까 이 생각은 했어요. 오늘 차박하면서 느낀 거는 바람 부는 날 그리고 무지무지 더운 날은 차박을 하지 말자 라는 생각이 들었어요. 진짜 많이 줄이긴 했는데 뭔가 모르게 지금 저 엉망진창으로 되게 산만해요. 새로운 시도를 하니까 정리정돈이 힘든 것 같아요. 한번 또 싹 뒤집어 엎어야겠습니다. 좋다. 차박의 매력이 이거였어. 캠핑도 재밌긴 해. 근데 차박이 좀 더 재밌어요. 이제는 혼자서 2박 3일, 3박 4일 이렇게 다닐 수 있을 것 같아요.
심심하지 않을 것 같아요. 왜냐면 구독자분들이 있기 때문입니다. 뜨거운데? 맛있다. 커피 한 잔 더 먹고 그러고 가려고 합니다. 시간을 연장해 주셨어요. 핑크색도 살짝 마음에 들긴 했어요. 특이하잖아. 이번에는 물을 적게 넣어봤거든요. 어제는 많이 넣었고 오늘은 물을 적게 넣었는데 조금만 내렸더니 원샷이 나왔어요. 샷 내려서 차가운 물을 부었는데 뜨거운 물을 원한다면 저기 물을 한 번 더 부어서 가열하면 될 것 같아요. 갑자기 커피 마시고 싶을 때 후다닥 먹을 수 있어서 좋은 것 같습니다. 집에 가서 씻어야겠습니다. 그냥 이렇게 들고 다니니까 좋은 것 같네. 충전하는 그 어댑터가 이걸로 사용해야 된다고 합니다. 완충하고 나서 차가운 물로 내릴 수 있는 샷은 4컵에서 5컵이라고 합니다. 50ml일 경우에 80ml는 투샷이거든요. 그거는 2컵에서 3컵 정도 가능하다고 해요. 캡슐 넣는 그 바스켓입니다. 발렌타인 선물로 추천드립니다. 와, 이런 날씨는 그냥 스트레스 차박이 맞구나. 방전됐어? 방전됐네. 날 잊지 말아줘요. 옅어져가는 지난 날들 날 찾아와요. 정답게도 부둥켜 안고서 어떻게 지냈니? 어떻게 지냈니?